ชนดีๆกันชัยชนะ I believe in Jesus Christ. 우리 예수 안에 있습니다. เราอยู่ในพระเยซูคริสต์ 우리의 시선은 포커스온 주님을 향해 있습니다. เราแสดงมาพระองค์ 오늘 우리의 모임 가운데 하나님 우리의 마음에 그 월의 그 말씀을 새기실 것입니다. เวลานี้พระเจ้าทรงเคลื่อนไหว 제가 여기 있는 여기 계신 사역자들을 보면서 하나님 주신 은혜가 있습니다. วันนี้มีพระคุณที่มาจากพระเจ้า The fullness of time. 하나님의 때가 쳤습니다. 하나님의 때가 차고 있습니다. เวลาของพระเจ้ามาถึง 하나님은 지금도 일하고 계십니다. พระเจ้าทรงทำการทรงเคลื่อนไหวในเวลานี้ด้วย 여러분들이 기도하는 모습을 보면서 영적 웨이 블레싱 파장이 일어나고 있음을 느꼈습니다. ได้สัมผัสพระเจ้าทรงเคลื่อนไหวเมื่อเราอธิษฐานด้วยกัน 하나님은 그분의 권세로 이 땅을 변화시키실 것입니다. พระเจ้าทรงเปลี่ยนโลกนี้โดยฤทธิ์เดชของพระเจ้า 하나님 기도하는 한 사람을 통해서 열방을 변화시키십니다. พระเจ้าทรงใช้ผู้ที่อธิษฐานและพระเจ้าทรงเปลี่ยนโลกนี้โดยคนที่อธิษฐาน The kingdom of heaven 하나님의 나라를 세워가십니다. แผ่นดินของพระเจ้า 하나님은 지금 이 시간도 그레이스 기분 둘이 은혜를 부어주고 계십니다. พระเจ้าทรงประทานพระคุณมากมายกับเรา 하나님 여러분 한 분 한 분을 제자로 삼으셨습니다. พระเจ้าทรงเลือกให้เราเป็นสาวกของพระองค์ 열방을 향해 사역을 하면서 느끼는 것은 오늘 여러분들을 하나님께서 너무 존귀하게 여기신다는 거예요. เชื่อว่าได้สัมผัสว่าพระเจ้าถือว่าพวกเราเป็นคนสำคัญในพระองค์ 우리 선교팀이 지금 이 자리에 함께 한다는 것은 하나님께 큰 영광입니다. เวลาเราอยู่ด้วยกันเพื่อถวายพระเกียรติพระเจ้า 지금 분명한 것은 하나님이 우리와 함께 하신다는 거예요. ที่แน่ๆเวลานี้พระเจ้าทรงอยู่กับพวกเรา 위대한 역사는 믿음의 사람을 통해서 일어납니다. พระเจ้าทรงทำงานโดยคนของพระเจ้า 때로는 힘들고 어려운 환경이 있지만 우리의 믿음이 하나님 앞에 드러나기를 원합니다. เราก็เจอความยากลำบากแต่ว่าอยากให้เราสำแดงความเชื่อ 이것이 만세전에 저와 여러분들을 하나님이 택하시고 부르신 이유입니다. พระเจ้าทรงเรียกพวกเราเพื่อถวายพระเกียรติพระเจ้า calling 하나님의 부르심에는 분명한 목적과 뜻이 있습니다. พระเจ้ามีพระประสงค์จึงทรงเรียกพวก 내가 너를 지명하여 불렀나니 너는 내 것이라. พระเจ้าตรัสว่าเราเป็นคนของพระเจ้า 여기에는 하나님의 깊은 프랑스 약속이 있습니다. พระเจ้าทรงสัญญากับเรา 임마누엘 내가 너와 함께 할 것이다. ว่าเป็นได้พระเจ้าทรงสัตย์ด้วย 외롭고 힘들고 어렵니? 두려워하지 마. 내가 너와 함께 할 거야. เหงาไหมกลัวไหมไม่ต้องเป็นห่วงเพราะว่าพระเจ้าทรงอยู่กับเรา 내가 너를 강한 손능한 팔로 붙들고 있다. พระเจ้าทรงคุ้มครองดูแลควบคุมเรา 하나님의 새 역사는 이루어지고 있습니다. พระเจ้าทรงทำงาน 오늘 저는 고린도전서 1장 10절의 말씀을 통해서 여러분에게 영적 싸움이라는 제목으로 말씀을 전하기 원합니다. วันนี้จะแบ่งปันเรื่องสงครามทางวิญญาณอ่านพระคัมภีร์1 โครินธ์บทที่1 ข้อที่ 10 นะครับ 고린도전서 1장 10절은 분명히 우리가 어떻게 해야 영적 싸움에서 승리할 것인가를 말씀하고 있습니다. จากพระคัมภีร์1 โครินธ์บทที่1 ข้อที่ 10ทำให้เรารู้ว่าเราจะทำยังไงถึงมีชัยชนะในสงครามทางวิญญาณ 우리의 삶은 날마다의 싸움입니다. การใช้ชีวิตของเราทุกๆวัน 첫 번째 육적인 싸움입니다. สงครามในเนื้อหนัง 두 번째는 영적인 싸움입니다. สงครามทางวิญญาณด้วย 지금 세계 모든 나라들은 영적 싸움을 하고 있습니다. ทั่วโลกมีสงครามทางจิตวิญญาณ 우리에겐 예수의 이름이 있습니다. เรามีพระนามพระเยซูคริส 그 ต์ 이름에 권세가 있습니다. ในพระนามพระเยซูคริสต์มีฤทธิ์เดชของพระเจ้า 세상의 우상을 섬기는 저들과 우리가 믿는 하나님 예수 교회의 기도는 다른 것입니다. แต่พระเจ้าอื่นๆที่พวกเขานับถือกับพระเยซูคริสต์ที่เราเชื่อไม่เหมือนกัน 세상의 모든 종교에는 프레이어 기도라는 게 있습니다. พวกเขาก็อธิษฐาน 그러나 저들의 기도와 우리의 기도가 다른 게 있습니다. แต่การอธิษฐานระหว่างพวกเขากับเราไม่เหมือนกัน 성경에 보면 성도의 기도를 향으로 우리에게 말씀합니다. ในพระคัมภีร์เมื่อเราอธิษฐานมันเป็นกลิ่นหอม
나방향, 풍자향 등 여러 향으로 기도를 설명합니다. อธิษฐานมนต์เป็นกลิ่นหอม 그러나 우리의 기도가 저들의 기도와 다른 건 모든 향에다가 유향을 섞으라고 말합니다. การอธิษฐานระหว่างเรากับพวกเขาไม่เหมือนกัน ในพระคัมภีร์บอกว่าในการอธิษฐานต้องมีกลิ่นหอม 단순한 하나의 향이 아닙니다. ไม่ใช่แค่กลิ่นหอมทั่วไปเฉย 우리의 기도에 반드시 유향을 섞어야 합니다. ๆต้องมีกลิ่นหอมที่พิเศษ 그 유향은 바로 예수 그리스도의 이름입니다. กลิ่นหอมพิเศษหมายถึงพระนามของพระเยซูคริสต์ 그래서 다른 종교를 섬기는 우리의 기도와 저들의 기도는 다른 것입니다. ก็เลยแตกต่างระหว่างการอธิษฐานเรากับพวกเขาเพราะว่าพวกเขาไม่มีพระเยซู 성경은 하나님의 자녀들을 향한 아버지의 마음이 애틋하게 녹여져 있습니다. ถ้าเราอ่านพระคัมภีร์เรารู้ว่าพระเจ้าทรงรักเราขนาดไหน 그래서 너희가 예수의 이름으로 기도할 때 하늘 문을 열어 주신다는 겁니다. ในพระคัมภีร์บอกว่าเมื่อเราอธิษฐานในพระนามพระเยซูคริสต์พระเจ้าก็ทรงโปรด 우리 인간의 모든 삶의 목적은 하나님을 찬양하는 것입니다. ทรงโปรดบรรจุและพระประสงค์ของพระเจ้าทำให้เรานมัสการพระเจ้า 이것이 만세전에 하나님께서 세상을 창조하시기 전에 우리 인간은 하나님의 자녀를 따로 떼어 두신 것입니다. ก็เลยพระเจ้าทรงสร้างมนุษย์เราทุกคนเพื่อที่จะนมัสการพระองค์ 세상의 모든 만물과 인간은 다른 것입니다. เรากับมนุษย์เรากับสิ่งต่างๆไม่เหมือนกัน 그냥 많은 사람 중에 우리를 선택한 초이스가 아닙니다. ไม่ใช่พระเจ้าอยู่ๆก็ทรงเรียกเรานะ 우리는 택정함을 입은 자들입니다. พระเจ้ามีพระประสงค์อย่างชัดเจนก็เลยพระเจ้าทรงเลือกเรา 영어로는 set apart, separated, 구별해 놓았다는 겁니다. เราเป็นคนที่แยกออกจากสิ่งอื่น 우리는 하나님의 형상대로 지음을 받았습니다. พวกเราทรงสร้างรูปแบบตามลักษณะของเจ้า 우리의 예배와 찬양을 통해 우리의 기도를 통해 실체가 되시는 예수 그리스도가 내 안에 오시는 겁니다. เมื่อเราอธิษฐานอ้อนกับพระเจ้าพระเยซูก็มาอยู่กับเรา 그럴 때 우리는 하나님의 거룩한 자녀가 되는 것입니다. เมื่อเราอธิษฐานเราก็เป็นเหมือนลูกของพระเจ้า 우리는 날마다의 삶 속에 싸움을 합니다. เรามีสงครามทุกๆวันในการดำเนินชีวิต 싸움에서 중요한 게 무엇일까요? ตอนที่เราต่อสู้กันที่สำคัญคืออะไรครับ 숫자가 아닙니다. ไม่ใช่จำนวนคน 저는 싸움에서의 가장 중요한 원리는 하나됨이라고 이야기합니다. คิดว่าที่สำคัญที่สุดคือเราต้องเป็นหนึ่งเดียวกัน 우리가 하나가 되어질 때 하나님의 강한 능력이 임합니다. เมื่อเราเป็นหนึ่งเดียวกัน 파워, 어설러티, 능력이 임합니다. ฤทธิ์ของพระเจ้าก็อยู่กับเรา 군대의 힘은 하나가 되는 것입니다. กองทัพของทหารก็ต้องเป็นหนึ่งเดียวกัน 명령에 하나가 되지 않으면 오합지졸이 됩니다. ถ้ากองทัพที่ไม่ใช่นำหนึ่งใจเดียวกันเป็นกองทัพที่วุ่นวาย 한국의 장수 중에 이순신이 있습니다. ในทหารเมื่อก่อนที่ประเทศเกาหลีนะครับชื่อว่าอีซุนชินเขาเป็นผู้นำทหารนะครับ 이순신이 한 말 중에 중요한 말이 있었어요. เขาบอกว่า 살고자 하는 자는 죽고 죽고자 하는 자는 살 것이다. คนที่อยากตายก็จะมีชีวิต คนที่อยากมีชีวิตก็จะตาย 성경의 전체적인 내용은 역설법으로 쓰여져 있습니다. ในพระคัมภีร์ก็เขียนเหมือนแบบนี้นะครับ 하나님 나를 위해 살고자 하는 자는 나 자신을 위해 살고자 하는 죽을 것이요 하나님을 위해 죽고자 하는 자는 살 것이라고 말합니다. ในพระคัมภีร์ก็ผู้ที่ใช้ชีวิตสำหรับตัวเองก็จะตาย แต่ผู้ที่ใช้ชีวิตสำหรับพระองค์ก็จะมีชีวิต 군대의 힘은 하나 되는 것입니다. กองทัพ 명령에 하나가 되는 것입니다. กองทัพต้องเป็นน้ำหนึ่งใจเดียวกัน ได้คำสั่งของพระเจ้า 하나님은 질서의 하나님이십니다. พระเจ้าทรงเรียกให้เราเป็นทหาร 오늘 우리의 모임이 한 개인에 의한 것이 아니라 하나님의 말씀을 듣기 위해 모인 것입니다. เราไม่ใช่มาประชุมกับสมาชิกเท่านั้นนะครับ เรามีพระประสงค์ที่มาจากพระเจ้าก็เลยมารวมกัน 살아계신 하나님은 오늘 예배하는 한 사람 한 사람 여러분들을 통해 영적 파장을 일으키실 것입니다. พระเจ้าทรงอยากใช้พวกเราเป็นทหารของพระเจ้าที่เข้มแข็ง
영적인 전쟁은 전신갑주를 취하는 것입니다. สงครามไพ่วิญญาณไม่เหมือนสงครามอื่น 첫 번째로는 진리의 허리띠를 띠라고 말합니다. ๆต้องมีจุดยุทธการไพ่วิญญาณ 이 진리의 허리에서 생명이 피가 생성이 되기 때문에 중요한 것입니다. เหมือนในเบสบทที่6ข้อที่10นะครับ 우리는 말씀에 견인된 삶을 살아야 합니다. ต้องอะไรก็แข่งขันใช่ไหมครับแข่งขันพระวจนะของพระเจ้า 죄인 프레이어 기도에 묶인 삶을 살아야 합니다. ชีวิตของเราต้องอยู่กับการอธิษฐานตลอด 마태복음에는 말씀과 기도로 거룩해 줄 수 있다고 말합니다. ในพระคัมภีร์ก็กล่าวว่าโดยพระวจนะของพระเจ้าและการอธิษฐานเราจะเป็นคนบริสุทธิ์ได้ 말씀과 기도로 거룩한 자가 하나님을 볼 것이라고 말합니다. เป็นคนบริสุทธิ์จะเห็นพระสิทธิ์ของพระเจ้า 여러분의 모든 사역의 현장에 하나님의 역사가 임하기를 원합니다. ในการพันธกิจของคริสตจักรต่างๆในพะเยามีพระสิทธิ์ของพระเจ้าตั้งอยู่ 우리는 믿음의 선한 싸움을 싸우기 위해 나아가는 것입니다. เราจะต่อสู้กับพีมารสัตว์ 마귀를 대적할 수 있는 사람은 오직 하나님의 사람입니다. ที่ต่อสู้กับพีมารคือคนของพระเจ้าเท่านั้น 성경은 말씀하고 있습니다. 마귀를 대적하라. 그가 우리를 피하리라. ในพระคัมภีร์บอกว่าต่อสู้กับพีมารก็จะหนีไป 우리는 예수의 이름으로 하나가 되었습니다. เราเป็นหนึ่งเดียวกันในพระนามพระเยซูคริสต์ 우리는 같은 편입니다. เราเป็นพวกไฟเดียวกัน 우리는 한 몸입니다. เราเป็นร่างกายเดียวกัน 연합할 때 어둠의 권세는 떠나갈 것입니다. เราเป็นอวัยวะเดียวกัน 그래서 우리의 모임이 중요한 것입니다. ก็เลยประชุมของเราสำคัญ 영적인 싸움의 승리의 비결을 네 가지로 이야기하고 싶습니다. อยากจะวิธีที่จะมีชัยชนะในสงครามไพ่วิญญาณมี4อย่าง 첫 번째, 같은 말을 할 수 있기를 원합니다. ต้องมีคำพูดเดียวกัน 우리는 가나안 땅의 12명의 정탐꾼의 사건을 알고 있습니다. เราจำได้ไหมว่าคือ12คนที่ไปหาแผ่นดินกานาอัน 2명과 10명은 차이가 크다는 것을 느끼게 됩니다. ได้2คนกับ10คนไม่เหมือนกัน 10명은 정탐을 하고 돌아와서 보고를 합니다. 10คนมาบอกว่า 그들은 거짓말을 한 것이 아닙니다. เขาก็พูดความจริงนะครับ 그들은 사실대로, 느낌대로, 육신이 감정대로 말을 한 것입니다. 10คนก็บอกตามที่พวกเขาเห็นนะครับแล้วตามที่พวกเขาได้รู้สึก 그들은 이런 보고를 했습니다. 우리는 저들보다 약하다. พวกเขาบอกว่าเราอ่อนกว่า 저들은 우리보다 신장이 크다. พวกเขามีตัวสูง 여러분들이 잘 들여다보면 이들은 거짓말을 한 것이 아닙니다. พวกเขามีกำลังมากกว่าอันนี้ก็เป็นคนพูดความจริง 그런데 중요한 것은 하나님이 듣고자 하는 답은 따로 있었습니다. แต่ที่สำคัญพระเจ้าไม่อยากฟังอย่างนั้น 10명의 정탐꾼은 악평을 한 것입니다. 10คนพูดตามความจริงแต่ว่าพูดตามเขาเรียกว่าเมียลบ 입술에 은혜가 아닌 악평을 담은 것입니다. พูดเมียลบเท่านั้น 그때 모든 백성들이 통곡을 합니다. เมื่อประชากรอิสราเอลได้ยินจากพวก10คนก็ร้องไห้ 하나님이 원하시는 답은 2명의 정탐꾼의 보고와 같은 답입니다. คำตอบที่พระเจ้าอยากฟังคือจาก2คน 민수기 14장에 2명의 정탐꾼은 이런 고백을 합니다. 저들은 우리의 밥이다. ในการเดินทีบทที่14 2คนบอกว่าแผ่นดินนั้นเป็นแผ่นดินที่พระเจ้าทรงประทานให้กับเรา 10명과 2명이 다른 게 무엇입니까? อะไรแตกต่างระหว่าง2คนกับ10คน 10명은 불평했습니다. 10คนพูดตามความจริง 2명은 믿음의 말을 했습니다. แต่2คนพูดตามความเชื่อ 그 믿음의 말에 하나님이 마음에 감동을 받으셨습니다. พระเจ้าทรงชอบกับ2คน 우리 입술에 무엇이 담겨져 있느냐는 상당히 중요합니다. คำพูดของเรามีอะไร 우리는 믿음의 고백을 합니다. เราก็ต้องพูด 하나님 나는 약합니다. ตามความเชื่อของเรา 하나님 나는 연약합니다. ก็เราไม่ใช่คนที่มีกำลัง 하나님 나는 부족합니다. เราอ่อนแอ 그러나 하나님이 능하신 손으로 나를 붙들어 주시면 ถ้าพระเจ้าอยู่กับเรา 하나님이 새로운 크신 역사를 이루실 줄로 믿습니다. เราเชื่อว่าทรงทำงาน 10
시편 45편 2절에 보면 ในพระคำซาลูดีบทที่45ข้อที่ 한 왕이 등장을 2 합니다. มีกษัตริย์องค์หนึ่ง 왕이 다른 사람들보다 달랐던 이유가 설명이 되어 있습니다. กษัตริย์นั้นไม่เหมือนกับคนอื่น 왕의 입술에는 은혜, 카리스, 은혜가 담겨져 있습니다. ๆในคำพูดของกษัตริย์ในพระคำบทที่45ซาลูดีนะครับ 성경은 มีพระคุณ 이렇게 ของพ 고백을 ระเจ้า 합니다. 성경은 이렇게 고백을 합니다. 왕이 다른 사람들보다 아름다웠던 것은 입술의 은혜를 머금었습니다. ในพระคำกล่าวว่ากษัตริย์นั้นไม่เหมือนกับคนอื่นๆเพราะว่าคำพูดของกษัตริย์มีพระคุณของพระเจ้าด้วย 그것으로 끝난 것이 아닙니다. ไม่ใช่แค่นั้น 하나님은 그 왕에게 영원한 복을 주셨습니다. พระเจ้าทรงไว้พระพรกษัตริย์นั้น 단회적인 일회성의 복이 아닙니다. ไม่ใช่พระพรแค่หนึ่งครั้งสองครั้ง 하나님은 우리 입술의 언어를 귀 기울이고 계십니다. พระเจ้าทรงฟังคำพูดของเรา 결국 악평을 한 10명의 정탐꾼은 죽었습니다. 10 คนที่พูดไม่ดีก็ตายไป 그러나 믿음의 말을 한 2명은 생존하게 แต่ 되었습니다. 2 คนก็มีชีวิตต่อ 우리는 예수 안에 하나입니다. เราเป็นหนึ่งเดียวกันในพระเยซูคริสต์ 같은 말을 할 수 있기를 원합니다. อยากให้เราทุกคนมีคำพูดเดียวกัน 믿음의 말이 나오기를 원합니다. คำพูดตามความเชื่อ 두 번째로는 같은 마음을 품으라고 말합니다. 2เราต้องมีใจเดียวกันน้ำหนึ่งใจเดียวกัน 두 명 가운데 갈렙이라는 인물은 이렇게 성경에 표현합니다. 저들과 마음이 달랐다고 말합니다. ใน2 คนชื่อคนหนึ่งชื่อว่าคาเลบในพระคัมภีร์บอกว่าคาเลบไม่เหมือนกับพวกเขา 하나님을 감동시키는 말을 했습니다. คาเลบพูดทำให้พระเจ้าทรงชอบชื่นชมยินดี 빌립보서 2장 5절의 말씀에 보면 ในพระคัมภีร์ฟิลิปปีบทที่ 2 ข้อที่ 그래서 우리가 품어야 될 것은 그리스도의 마음이라는 겁니다. 5 สิ่งที่เราต้องมีคือใจจิตใจของพระเยซูคริสต์ 사랑의 마음이 채워져 있어야 됩니다. ต้องมีความรัก 용서의 마음이 채워져 있어야 합니다. ต้องมีการให้อภัย 우리 예수 안에 같은 마음이기를 원합니다. และให้เราทุกคนมีน้ำใจเดียวกันในพระเยซู 세 번째로는 같은 뜻을 품으라는 겁니다. 3นะครับเราต้องตามพระประสงค์ของ 요한일서 5장 14절의 말씀에 보면 ในพระคัมภีร์1บทที่ 5 ข้อที่ 14 그의 뜻대로 구하라고 말씀합니다. เราต้องทูลขอตามพระประสงค์ของพระเจ้า 우리의 뜻대로가 아니라 아버지의 뜻대로 구하는 삶이어야 합니다. ไม่ใช่ทูลขอตามใจของเรานะครับต้องทูลขอตามพระประสงค์ของพระเจ้า 이것은 데살로니가전서 5장에 나와 있는 너희를 향하신 하나님의 뜻이라고 말합니다. อันนี้เป็นในพระคัมภีร์1 เธสาโลนิกาบทที่ 5 เป็นอันนี้เป็นพระประสงค์ของพระเจ้าสำหรับพวกเรา 여기 계신 모든 사역자들이 항상 기뻐하시기를 바랍니다. พระประสงค์ของพระเจ้าคือเราต้องมีความชื่นชมยินดีเสมอ 기도가 멈추지 않기를 원합니다. จงอธิษฐานสำหรับเสมอ 감사가 끊어지지 않기를 바랍니다. ขอบพระคุณทุกกรณี 제가 섬기고 있는 교회는 다른 교회들과 좀 다릅니다. คริสตจักรที่อาจารย์อาจารย์ดูแลไม่เหมือนกับคริสตจักรอื่น 저희의 예배는 공적이라는 개념이 없습니다. 매일 예배를 드립니다. ๆไม่เหมือนกันตรงไหนครับคือนมัสการทุกๆวัน 하루도 쉬지 않고 예배를 드리기 위해 몸부림을 칩니다. เขาพยายามนมัสการพระเจ้าทุกวัน 시편 50편에 보면 하나님은 예배하는 자들을 찾으신다고 말합니다. ในพระคัมภีร์ซาลูบทที่ 50 นะครับพระเจ้าทรงหาผู้ที่นมัสการ 내 백성을 내 앞으로 모으라. 내가 저들과 제사를 통하여 언약을 맺으리라. ทรงเรียกประชากรของพระเจ้าและทรงสัญญากับผู้ที่นมัสการพระองค์ 저희는 하나님의 살아계신 말씀을 믿습니다. เชื่อพระวจนะของพระเจ้า 하나님은 예배하는 자들을 통해서 약속하십니다. พระเจ้าทรงสัญญากับผู้ที่นมัสการพระเจ้า 그래서 성경은 하나님을 언약의 하나님이라고 말씀합니다. ก็เลยในพระคัมภีร์ก็เรียกพระเจ้าว่าพระเจ้าทรงสัญญา 하나님의 일하심은 먼저 말씀하십니다. ตอนที่พระเจ้าทำงานพระเจ้าทรงตรัสก่อน 그 말씀을 붙드는 자에게 하나님의 약속을 이루십니다. พระเจ้าทรงทำงานกับผู้ที่ยึดถือกับพระวจนะของพระ
ระเจ้า 오늘도 우리는 예배하기 위해서 모인 것입니다. พวกเราร่วมกันเพื่อนมัสการพระเจ้า 우리의 모임 가운데 하나님의 말씀이 우리의 마음 가운데 이루어지기를 원합니다. และให้พระเจ้าทรงเคลื่อนไหวในใจของเราด้วย 하나님이 일하고 계심을 믿습니다. เราเชื่อว่าพระเจ้าทรงเคลื่อนไหวในเวลานี้ 오늘 이 모임을 중심으로 이 지역의 영적인 파장이 일어나고 있음을 믿습니다. เริ่มต้นจากพวกเรานะครับพระเจ้าทรงทำทรงเคลื่อนไหวในจังหวัดพะเยาด้วย 바울과 신라가 옥에 갇혀 기도할 때 일어난 사건입니다. เมื่อปาโลกับศิลาอยู่ในคุกอาจารย์ปาโลกับศิลา 기도할 때 영적인 진동이 일어났습니다. เมื่อพวกเขาอธิษฐานแผ่นดินไหวเกิดขึ้น 착고가 풀어졌습니다. ปลดปล่อยจาก 옥문이 열렸습니다. ก็ประตูคุกก็ออก 육신의 생각으로는 전혀 이해되지 않는 하나님의 놀라운 역사들이 일어났습니다. ตามความคิดของมนุษย์อันนี้เป็นไปไม่ได้ 그들의 믿음을 보신 겁니다. และพระเจ้าทรงให้ 우리는 어떠한 환경 속에서도 우리의 믿음이 드러나기를 원합니다. ให้เราทุกคนมีความเชื่อเหมือนพวกเขา 정리하겠습니다. สรุปนะครับ 내가 가장 약할 때 하나님은 강하십니다. เมื่อเราอ่อนกำลังที่สุดพระเจ้ามีฤทธิ์เดชมีกำลัง 예수님이 생활하셨던 나사렛이라는 동네의 원어는 넷제르입니다. นาซาเรตที่พระเยซูคริสต์ดำเนินชีวิตนะครับชื่อจริงๆว่าเนเจรี 넷제르라는 말은 약하다라는 것입니다. เนเจรีมีความหมายว่าอ่อนแอ 그러나 여기에 플러스 예수의 권세 하나님의 권세가 임하면 แต่ว่าถึงแม้ว่าที่อ่อนแอถ้ามีฤทธิ์เดชของพระเยซูคริสต์ร่วม 가장 큰 능력이 일어나는 것입니다. มีฤทธิ์เดชของพระเจ้าทรงทำงานในจุดนั้น 표현하고 있는 찬양이 있습니다. 이 사건을 표현하는 찬양이 있습니다. 우리 바다를 덮은 같이 ในร้องเพลงสรรเสริญพระเจ้า 우리 그 찬양 가운데 물이 바다 덮은 같이라는 찬양이 있습니다. เพลงที่คนเกาหลีร้องนะครับคือเหมือนน้ำทะเล 세상 모든 민족이 구원을 얻기까지 쉬지 않으시는 하나님 주의 손장 가지고 우리 이제 일어나 주 따르게 하소서 물이 바다 덮은 같이 여호와의 영광이 온 세상을 이런 찬양이 있습니다. เพลงนี้มีความหมายว่าพระเจ้าทรงทำงานเพื่อที่จะทุกคนมารู้จักพระเยซูคริสต์แล้วเราก็ต้องมีใจของพระเยซูคริสต์แล้วก็ออกไปประกาศ 이 찬양의 가사를 보면 물이라고 하는 최소한의 단위가 바다라고 하는 거대한 단위를 덮어버린다고 표현합니다. ในลองเพลงที่พวกเขาลองนะครับมีน้ำจุดๆนะครับแล้วก็รวมกันเป็นทะเล 전혀 육신의 생각으로는 이해가 되지 않지만 하나님의 일하심을 보게 하는 장면입니다. ถ้าตามความคิดของเรามันเป็นไปไม่ได้เข้าใจไม่ได้ 오늘도 우리는 하나님 앞에 약한 자입니다. วันนี้ก็เราเป็นคนที่อ่อนแอ 그래서 하나님을 의지하고 찬양하는 것입니다. ก็เราต้องไว้วางใจพระเจ้าพึ่งพาพระองค์ 때에 하나님의 강한 능력이 임하고 있습니다. เมื่อเราพึ่งพาพระองค์พระเจ้าทรงทำงาน 우리는 하나님의 일하시는 속에 주인공이 되었습니다. เราเป็นคนที่พระเจ้าทรงใช้ 여러분 온전히 합하시는 우리 모임이 되길 원합니다. ใจพระใจทุกท่านแล้วก็คริสตจักรทุกคริสตจักรในพระพยาเป็นน้ำหนึ่งใจเดียว 우리가 예수의 이름으로 하나가 될 때 초롱성과 같은 벽도 무너질 것입니다. เมื่อเราน้ำหนึ่งใจเดียวกันเราก็มีกันมีชัยชนะ 우리가 함께하기 위해서 잠시 여러분과 함께하고 있는 것입니다. เราอยู่ด้วยกันเพื่อที่จะรับใช้พระองค์ 우리는 태국을 위해 기도할 것입니다. เราก็จะอธิษฐานเผื่อประเทศไทย 여러분들을 위해 기도할 것입니다. เราก็จะไม่ลืมพวกท่านที่นี่นะครับเราก็จะอธิษฐานเผื่อด้วย 하나님의 크신 역사를 기대합니다. หวังว่าพระเจ้าทรงทำงานในจังหวัดไทย 할렐루야.